హిందూ సంప్రదాయం ప్రకారం ఏ దేవుడి గుడికి వెళ్ళినా ఆలయం ప్రాంగణంలో ఉన్న గంటను 3 సార్లు ఖచ్చితంగా కొడతాం. అసలు గంట ఎందుకు కొట్టాలి అంటే మన మనసులో ఎన్నో గందరగోళాలు, ఆందోళనలతో గుడికి వెళ్తాము. అవన్నీ మరచి మానసిక ప్రశాంతతతో దేవుడి యందు మనసు లగ్నం చేయడానికి గంటని మోగిస్తాం. అందులో నుంచి వచ్చే ఓంకారనాదం మన చెవుల నుండి వెళ్లి మన శరీరంలోని శబ్ద తరంగాలకు సంధానం ఏర్పడి మానసిక ప్రశాంతత కలుగుతుంది. మరియు దేవుడికి ఏ కోరికైతే సమర్పిస్తామో అది ఆయన శ్రద్ధగా విని తప్పక నెరవేరుస్తాడని నమ్మకం. అంతేకాకుండా ప్రసాదం సమర్పించినప్పుడు, హారతిచ్చినప్పుడు గంటను మోగిస్తాం. పూజా విధానంలో ప్రతి ఘట్టం వెనుక చాలా ఆంతర్యాలుంటాయి. అలాగే గుడికి వెళ్ళిన ప్రతి ఒక్కరూ 3 సార్లు ఎందుకు గంట కొట్టాలి అనే దాని వెనుక కూడా ఖచ్చితమైన ఆంతర్యం ఉంది. ఆలయంలో దేవుడి ముందు ఒక్కసారి గంట మోగించడం వల్ల అది మరణానికి సంకేతం. కుటుంబం సుఖశాంతుల కోసం మనకి గుడికి వెళ్తాం కాబట్టి ఎవరూ కూడా ఆ దేవుడి ముందు ఒక్కసారి గంట మోగించకూడదు. దేవాలయంలో దేవుడి ముందు 2 సార్లు గంట మోగించి వదిలేస్తే అది రోగాలతో పీడింపబడతామని సూచించినట్లు అర్థం. కాబట్టి ఎవరూ కూడా 2 సార్లు గంట మోగించకూడదని పురాణాలు హెచ్చరిస్తున్నాయి. దేవుడి ముందు 3 సార్లు గంట మోగించడం వల్ల శరీరానికి, మనసుకు సుఖశాంతులు కలుగుతాయి. ఈ విధానాన్ని దేవాలయ గంటనాద లక్షణంగా శాస్త్రం చెప్తుంది. కావున దేవుడి ముందు మనసు లగ్నం చేయడానికి పండ్లు, ప్రసాదాలు సమర్పించినప్పుడు 3 సార్లు గంట మోగించడం చాలా మంచిదని పురాణాలు అవపోసిన పండితులు కూడా సూచిస్తున్నారు.